그 93구네? 어? 39 1064고 79가 없어? 에? 79가 8배요? 없어? 하필이면 하필이면 칠거 없다고. 하필이면 79가 없네. 미쳤네. 사부님이 애를 많이 낳아야 될 것 같아. 아, 뭐예요? 뭐야, 사고 근데 됐어요. 15명이야? 아이고, 또 들어왔. 상났네. 망했다. 일단 카드고. 다들 많이 나와세요. 아, 저 형도 내려가야 되나? 순선하세요. 아, 체포 지킬게요. 체포 지킨다고요? 체포 댕댕이 지금 가득 몰려오고 있어. 가득. 뭐야? 잠만, 이거 일자 맵인가? 열쇠고리 아니면 일자 맵 같은데. 일자라고? 일자인가? 가득 진짜. 가득 뚫렸어. 슬라 가득. 하면은 하드방이야. 일자 맞는 것 같다. 일자 맞아요. 진짜예요. 저 뼈다귀 뭐야. 그리고 중앙에 체크 포인트 있어. 응. 일본님이 거 내려가가지고 아니에요, 애 만들어요. 사부님이 아, 예. 내려가서 애 만들어요. 내가 내려가야지. 그쪽 아, 내려가. 애들 붙어있는 거 아니야 이러면? 일단 내 쪽은 확인 안 해봤거든요. 붙어있는 거 같은데? 붙어있는 거. 그냥 애들 붙어있으면 그거 그냥 거기 뭐야? 가운데서 막아요. 뭐야, LBA 도망간다. 붙었어? 따라갑시다. 개쩐다. 가도 도망가는 거 따라갑시다 이거. 기다려. 조짐은 잡을 수 붙어있죠? 있다 이거. 붙어있어요? 붙어있어요? 붙어있네. 개꿀이잖아. 그냥 가운데 붙어있어. 막아요 그럼. 아 큰일 났다. AB 연결. AB 붙어있는데 사고 있다. 개꿀이다. 개꿀. 그거 끝났지 이거. 아, 야, 좀비야, 내려가가지고 무기 못 만들게 방해해. 그래 맞아. 좀비가 무기 못 만들게 방해를 해줘야 돼. 많이 무기고 지켜도 되고 차라리 맞아. 먹을 것 같은. 아, 차라리 할배가 촉표 지키고 댕댕이가 저쪽 밑에 돌아다녀가지고 그 무기 못 만들게 나쁘지 하려. 않아. 체크 포인트 있는 그냥 가들 다 죽여버리고 싶은데 지금. 못 이건 죽여. 내가 우리 잡을 수 있어요. 다 못 죽여. 이거. 애들 못 돌아와가지고. 근데 이거 애들 카드 있다 저기 2명 있다 저기 2명 보인다. 오케이. 저기. 확인하긴. 생각 잡자. 이거 등장님이 최대한 잡으셔야 돼요. 예. 나이스 잡았고. 나이스. 하나 더 있었어요. 하나 더. 안쪽에 있나 애들 보네. 보일사에서 다 있다. 나왔어요. 안쪽에 있다. 네. 볼사에서 다 나왔어요. 여기. 네, 거기. LP로 다 올라가요. LP로 과학자 하나 둘 셋. 왜 붙어 있어요? LP. 레벨 B라고? 빨리 들어갑시다. 레벨 아래 B로라고? 저희 연금에 이 여기 내려가면 사고님 못 지나가 카드 없어. 근데 가서 내가 가볼게요, 근데. 일로 오세요. 다 올라갔어요. 많이 올라갔어. 확인. 내려가서 잡으세요. 등장님 저거 도와주러 가. 도와주러 간 중. 네. 체크만 과학자 안 잡고 있을게요. 네. 사고님 도와주세요. 도와주세요. 엘베. 과학자 하나. LB 어디? 무기고에 다 있고 A 다 or 엘베 B? 있어요. 엘베랑 그거 무기고. 엘베랑 잡았어, 무기고. 잡았어. 나이스. 내려갈까 그럼? 예, 무기고에 카드랑 그거 있어 다 있어요. 술탄 뭐야? 술탄 조심. 오씨, 뭐야 이거? 뭐야? 깜짝 사고님 놀랐네. 조심하세요. 사고님 피 달았어요? 왜? 근데 애초에 시체를 너무 많이 먹어가지고. 아, 나 그거 무기고. 들어갈게요. 나 그럼 잠깐만, 내려가서 할배 괜찮? 칠구님 있어요? 없어, 칠구님 있어요? 칠구 없으니까 이러고 있지 지금. 내가 갈래 건데. 댕댕아 돌아다녀. 그 좀비가 댕댕이 눈이 대줘가지고. 예. 내려갔다 올게. 이거 보일사 소리. 죄수 보일사 소리. 과학자 발견. 보일사 소리. 확인. 저 과학자 화장실. 카드. 보일사 소리. 야, 이게 저도 확인. 맵이 황금까지 쪄졌네. 딱 칠구 없는데. 이거 사고님이 가셔야 돼요. 좀비를 높게 주세요. 잡았어요. 보일사에 질서 하나. 엘베. 확인. 엘베. 질서 하나 과학자 하나. 이거 내려가면 안 돼, 내가 절대로. 내려가면 또 이런 거 네네네. 없어야 돼. 내려가. 내려가요? 내려가. 애들 유인해서 오케이, 올라오게. 아, 지금 기수 화장실 넘어갔어요. 네. 그 소연군. 그럼 LBA로 갈 것 같은데. 과학자 하나. 댕댕이님 과학자. 여기 과학자. 일배 안 있잖아. 탔어요 얘들. 화장실에 과학자. 보일사에 사람 있어요? 없어요. 네, 볼수 없어요. 과학자 먹었어요? 엘베 A 과학자 온다. 먹어, 엘베 A 과학자 온다. 먹어. 체크 갈게요. 아, 미친. 14명? 와. 뭐냐? 아, 잠깐. 저 나왔어. 뭐야? 이게 무기고가 왔나? 아, 야, 이거 올라와야 돼. 없어요?
댕댕님 체포 와줘요. 야 이거 올라와야 돼. 들어갈게요. 저 이거 지금- 댕댕이님이랑 있어요. 지금 이거 SCP 3명 있어도 모자라. 네. 돌아가면 아, 한참 걸리는데. SCP 올라갔어. 3명에서 저 14명 다 막아야 돼. 나 혼자 막아볼게요. 아니 지금 3명이서 다 막아야 돼요. 좀비가 좀비들은 어떻게 돼요? 볼게요. 좀비는 계속 좀비하고 댕 할배방. 아야 그냥 할배방 가줘 할배방. 앞에만 갈게요. 할배 아 맞다 그냥 체포 할배. 너무 서퍼 찍으면 돼요. 할배 그리고 댕댕이가 있습니다. 좀비 한 2마리 정도. 칠구 없으니까 8명 어떻게 정리하면 될 것 같거든요. 일단 이상. 할배 진짜 죽지 마. 할배 진짜 죽으면 안 돼. 폭 있으면 발표해야 될 거야. 할배방을 지켜야 되나? 아니 할배방을 지키지 말고 저 연군을 막아야지. 저 연군 막으면 어차피 불카 때문에 불카를 못 만들어가지고. 그러면 제가 저 영웅 가는 엘베 지키고 있을게요. 근데 엘베가 붙어있기 뭐야, 때문에. 못 잡아 나이스. 상 해줄게. 폭 조심해. 절대 폭 맞지 마. 사거리 오지마 오지마. 안 가고 있어 지금. 하나 먹은. LP 아래. 땅콩밥 땅콩만 양각 땅콩만. 가능? 아니 그쪽 아니야. 그쪽 아니야. 반대쪽으로 가요. 에이, 좀비님 반대쪽으로. 저 영웅에서 이렇게 올라오면 말해주세요. 저 위에 대기 타고 있어요. 아니 설명하면 나갔겠네. 큰일 날 뻔했다. 오씨 뭐야. 조심. 저요. 어디로 가시죠 댕댕이님? 이 답이 없어. 01 그다음 그냥 말이죠. 땅콩방이 잴 수 있어. 내가 갈게. 네, 갔다 오세요. 그 좀비님 내려가서 잡아주세요. 전 위에 지킬게요. 아 네네. 상관이 들어가는 거. 내려오고. 잠깐만. 좀비야 아파. 할배방. 매우 아파. 하나 다 넘네. 총을 다 쓴가? 총을 다 썼네. 거의 다 썼어. 살충구로 하나 만들어주긴 해야겠다. 하나 먹은. 오케이. 탈출해도 못 잡아요. 사거리에 체포 지켜요. 지키고 있어요. 지금. 좀비들 할배방 가. 뭐해? 좀비 하나 좀비들 저 영웅 굴사 총 들었다. 조용군이야 불사? 나갈 필요 없잖아. 오케이. 그 댕댕이 어때요, 어디야? 지금? 댕댕이 어디? 댕이 지금 엘베 위쪽 지키고 있어요. 엘베 위쪽. 땅콩방에서 나갔다. 땅콩방에서 나갔어. 집에 엘베 불사가 지키면 땅콩. 하는 못 불카는 못 만들어요. 엘베만 지키면. 사관이 글로 한 명 가요. 죽었어. 아이고. 에이씨. 애 하나 만들면 되겠다. 순풍 나와요. 아 그리고 그거 뭐냐 과학자 탄약상거리 안에 있더라. 탄약상거리 안에 하나 있고 어. 구일사 안에 둘 있고 지상 점수 하나 있고 그 다음에 사무실에 탄약상거리 가야 돼. 뭐야? 그럼 그럼 저 얼마 안에 없네. 들어가 있으면 어떻게 잡아요, 그거? 안에 들어가 있어. 할배 나와. 할배 나와. 갈게. 할배 가. 탄약상거리 가셔야겠다. 내가 지킬 테니까 할배 총 가. 들었어. 쟤총 들었어. 저 집 갈게요. 그래. 네. 좀비 탐사에 있어요. 좀비 탐사에. 저 P300 많이 뚜까 맞음. 많이 뚜까 맞았네. 어쩔 수 없었어. 문 엄청 닫혀. 열심히 총알은 다 뺐어. 성감초 맞고. 이제 폭 없을 거니까 아마도. 뭐야 탄산 열린 거 아니야 방금? 먹었어. 아니 꽉차. 먹었어. 먹었어. 아니 뭐 됐어? 그냥 사고 좀비 잡게 할라 했는데. 죽었다. 죽었어. 나이스. 그럼 대수 이제 둘 남았고 뺄거 나머지 갈게요. 3명 엔테 대수들은 구일사 굴사 가자. 굴사. 불사 갈게요. 뭐 구일사 내가 갈게. 106님 가셔야겠다. 예 어딘지 알아. 그러면 저는 이제 그 위에 탈출한 거 잡을게요, 만약에. 까먹고 탈출하면 큰일이니까. 술탄 뭐야? 올랐다 최소 엘베 있는 상거리 엘베 있는 그냥 2명 되겠다. 둘다 둘다 있다고? 수류탄 술탄. 하나 컷. 하나 더 나이스. 네. 왜 더 내려갔어요? 잡았어요? 이제 다 잡았어? 엘베 A로 하나 내려갔어요 저 9분 20초면 잠기거든요, 저긴. 아 오케이. 더 쏠 것 같은데. 가야겠다. 내 체포 예상도. 나갈게요. 그렇지. 그러게요. 사부님 좀 이따 와도 이제 2분 남았거든요. 이제 곧 올라올 거예요. 죄수 한 명 죽었죠. 한 명은 죄수 죽었어. 하나는 잡았어요 여기 체포할 엘베 수 내려가. 있어요. 엔티프 셋에 죄수 하나 있고 아 미치겠네. 아이고 14명? 16명?
그냥 햇반 갈까? 해봤는데? 핵방 갈까 그냥? 잡고 가야 돼. 죄수 잡고 106명 가야지. 죽었는데? 핵방 가면 핵방 죄수 잡고 죽었는데? 가야지. 최소. 어차피 그거 없어. 불카 없어 어차피. 햇반 가자. 아니 죄수 잡고 가야지. 최소. 그러니까 죄수 잡고 간다고. 아 그리고 참고로 그럼 엘베 최대한 그 불카 지연전을 올라와 있어요. 펼쳐야 돼 그러면. 그럼 엘베 위에 불카 떨어져 106님이 있어. 최대한 지연전 펼쳐줘. 예. 그냥 방에 안 빨고 햇반 앞에 깔게요. 댕댕이하고 지금 저 106이 같이 지연전 펼쳐봐봐요. 지연전이요? 네, 그 문만 최대한 뽀강한다고 생각하고 다 이쪽으로 빼면 되니까 일단 최대한 빼면서 조심하면서 해야 돼. 진짜 조심하면서. 댕댕이가 먼저 빠지고 그 다음에 106이 빠집니다. 빠진 순서는. 오케이. 1분 남았다. 1분 왠지 오면은 B로 1분만 버텨요. 1분만 버텨줘요. 체크 포인트 존버 중. B로 올 것 같아. 이거는. 1분만 정도요. 개 많아. 이거 안 돼. 이거 안 돼. 아니 그러니까 안 돼, 최대한 이거. 최대한 뻐겨. 최대한. 못 빼. 정말- 못 빼겨. 그리고 필요 이거 없어. 아니 잡으려고 생각하지 말고 그냥 그 몸만 잡을 쑥쑥 생각이 피해. 없어. 코디 사거리에 빵도 떨어져 있어요. 아, 고력방에. 잠만. 엘베. 댕댕이 빼. 여기. 아니, 너무 아픈데? 잡았다. 나이스. 죄수 잡았어요. 자자. 핵방 나이스. 이제 곧 핵방, 올라갑시다. 핵방, 올라갑시다. 핵방으로 와요. 핵방 댕댕이 아, 방 이거 지나면 빵국이 있어요. 거슬리는데. 사부님 빨리 와야 돼. 알았어. 가고 여기 있어. 폭이랑 불카 있어. 근데 여기 폭이랑 저 불카. 핵방 가는 중. 폭방 앞에 폭이랑 불카 있어. 어떻게 해요 근데? 어쩔 수 없어 핵방 이거. 도착. 아, 뭐야, 언제 가? 어쩔 수 없어. 이게 할배 버려야 돼. 핵방이 어디 있어요? 우리 할배 버려야 돼. 할비는 그냥 집 가서 지키는 게 나을 것 같아. 맞아, 엘베 그것도- 내려줘요. 엘베 내려줘. 뭐해? 아니. 할배 양반. 당신 집까지 혼자 걸어가야 돼. 아니, 그 칼은 누가 버리고 죽었대요. 나 뒤에 그러니까 핵방 앞에 불카랑 폭 두 개 떨어졌어요. 아씨 거야. 미치겠네. 폭 두 개라고? 네, 폭 두 개 있어요. 댕댕이는 없네. 아, 됐어요. 엘베 좀 내려주지. 할배 당신 죽어. 아, 이거 죽어. 할머니 한 시한부 인생이야 할배. 3분 있다 나 갈것 피 같아. 없어. 아 피 없어. 몇인데요 지금? 73. 그 정도면 뭐 고생했어. 쓰다가 죽겠구만. 그러면 애들이 욕. 탱탱물. 바로 올려. 안돼. 죽었어 좀비. 오씨. 아니, 뭐해? 이거 안 올리는 게 오히려 정답인데. 오씨. 빠질 뻔했다. 아이고. 저기 돌리는 거. 어차피 발전기를 돌려. 심지어 발전기 근데 하나는 돌리네. 핵방에 있어. 두 개. 나이스. 핵방 발전기 두 개였어. 네. 나 아파. 올려야겠다, 계속. 걱정 마. 아들 만들어줬어. 얘가 대신에 탱킹 쓸 거야. 확인하지. 애들 지금 MTF밖에 없어요. 알아야. 알고 잘 있어. 가. 어? 할배! 안돼 할배 잘 가. 다들 괜찮아. 발전기는 3개 나누는데 위에 2개, 여기 2개 있다는 거 알고 있어, 나는. 내가 얼마나 그때 죄 근데 치우가 없는 발전기가 뭔 상관이야? 나 NTF로 올 거야. 차라리 지금 할배 그냥 싸우다 죽지. 어차피 1분 뒤에 죽을 거. 그럴 거야. 바이바이. 잘 가요. 좋아요. 할배 이제 치매 걸려서 돌격하나 봐. 할배. 어떡해. 너무 돌렸겠다가. 야 이제 카오스 오는 걸 빌어야 돼 우린. 카오스 근데 MTF는 우리 핵 먹고 죽지 않나? 아, 가. 오씨 폭. 뭐. 클리어, 없어. 엄청난 저건데? 크고 거대한 폭탄이야. 폭탄이 너무 거대. 할배 내가 누른. 그 마지막 최후의 혼까지 다 불사하려 버려. 아이씨. 그냥 엘베 밑에 놔두죠. 애들 올 때 바로 할 수 있게. 아, 내 형이 있네. 잘 가요. 할배. 할배. 죽을 거야. 안 돼! 아 할배! 죽었어. 할배 죽었어. 그리고 할아버지 안녕히 가세요. 낙사했구만. 내가 누름. 이렇게 놔두시래, 이렇게. 애들 오면은 알아서 버튼 누르니까. 괜찮아 이제 우리 진짜 레일건 들고 들어오지 않는 이상 썰리지 않을 거야. 그리고 내 생각엔 다음 주엔 카오스 온거 같고. 예 왠지 다음 주엔 카오스 온거 같고. 엘베 들어갔다. 제발 렌팁 아씨 야 플래그 세웠어 씨 걔 그지 같네.
우리 엔딩이 보였다. 우리의 죽음이 보였다. 아직이야. 죽였다. 한 명 죽였어. 한 명 컷. 나이스 나이스 나이스. 준비는 못 만들어. 아니 아니 탈출한 사람 있어요? 없어요. 없어요. 절대 없어. 이 맵 가지고 탈출할 수가 없어. 맵 구조가 너무 그지 같아서. 야 이제 한 6명, 7명 들어오면 어떡하지? 아, 이제 한 23명 있네 이 게임 이 서버에. 이제 한 명 이제 들어왔어. 새벽에 SCP 하는 백수들이 이제 더 오겠네. 내일 그냥 죽은 거 전부 내방으로 오세요. 저것만 뚫으면 돼요. 한꺼번에 뚫어. 막 짤짤이 나가지. 저거 뭐야? 한명 잡아. 두 명이야? 왜 2명이야? 모자 있었네? 나이스 다 죽었다. 만들어요. 저는 왜 두 일반 명이야? 갈게요. 한 명 모자. 오, 다행이다. 땡땡아 뭐야? 댕댕이 들어갔어? 들어갔어. 빠졌어요. 바로 올려줄게. 바로 올려줄게. 표탄 터졌어요. 저 죽었어요. 우리 오, 치고 쉣. 있어요, 근데? 안돼. 아 더블킬. 안돼 죽었어. 나 말고. 오, 위험했어. 아 망했다 이거. 아, 가지마, 가고 있으면 돼. 야 나 혼자 어떻게 여기서 하라고? 우리가 이쪽 방향을 지키게. 나 혼자 어떻게 하라고? 야 좀비야 너. 내가 이쪽에 오는 애들을 견제할게. 여기서 견제할게. 견제, 죽여, 아빠! 나 죽어. 뭐야? 아, 아깝다.